살고 싶은 에코 조망에 사고 싶은 투자 전망까지 양수리 에코 프레스티지 아파트 드물더 에코리버가 찾아옵니다. 집안에서 조망하는 대자연의 파노라마뷰와 도심의 편리함을 동시에 누리는 더블라이프 프리미엄, 서울 주요 도심과 인근 경기 지역으로 출퇴근이 용이한 광역 교통망과 경의 중앙선까지 빠른 투자 준비가 필요한 시점입니다. 양평 양수리의 수익형 아파트 드물더 에코리버, 문의 전화 1599-7606.